선수가 이 사냥하는 그런 그 기술을 갖다가 유감없이 보여주는 그런 이제 복싱을 하기 때문에 지금 미국에서는 아마 화이트적인 이런 김주훈 선수의 그런 경기 모습을 보고 다 열광하고 좋아하는 것 같습니다. 라스베가스에서 한국 복서가 이룬 특승이었습니다. 판정으로 가게 되면은 이제 다른 사람의 손에 의해서 승부가 갈려지는 거니까요. 항상 이제 제 손으로 승부를 마무리질 수 있는 선수. 지난해 5월 미국 무대 데뷔 이후 4경기 연속 KO승을 거두며 강한 인상을 남겼습니다. 그것도 모두 원정 경기였습니다. 체가 없어서 경기조차 열지 못할 정도로 변방으로 밀려나고 있습니다. 위기에 빠진 한국 프로 복싱의 침체기를 겪고 있는 국내 프로 권투가 심각한 내분을 겪고 있습니다. 모든 챔피언을 꺾고 그 체급에서 진정 강한 챔피언이 되는 게 목표이기 때문에 뭐 거기를 가는 이제 큰 발판이라고 생각하고. 시훈, 김, and 야코브 아미두. 평소에 훈련하기를 매 라운드가 마지막 라운드다 생각하고 하라고 배웠기 때문에요. 지금 바로 끝나도 그 경기 이상하지 않도록 항상 최선을 다하는 모습으로 경기하기 때문에.
135 pounds, 135, the official weight for Ji Hoon Kim. His opponent next 134 pounds, 134, the official weight. We have a fight. Raimundo Beltran of Los Mochis, Sinaloa, Mexico. Scheduled for 10 rounds, lightweight division, Ji Hoon Kim, Raimundo Beltran, our main event on this special edition of ESPN's Friday Night Fights, being presented to you by Bob Arum's Top Rank Incorporated and our host, the Mirage Resort and Casino Las Vegas.
위에 올라가서 뭐 스포츠 게임 하듯이 말이지 그 주거니 박거니 하고 뭐 네가 한번 때리고 내가 한번 때리고 이런 식으로 하는 그런 격투기는 누가 요새 볼 사람도 없고 그 격투기로서 이거 없는 거고.